대준호 56 읽기 연습 시작하겠습니다. 시작할까요? Look, Charlie. Everything in this hotel is made of ice tables. Chairs and bed. Look, Charlie. Look, Charlie. Everything in this hotel is made of ice. Everything in this hotel is made of ice. Tables, chairs, and beds. Chairs and bed. Okay, 됐고요. 그래서 애는 무슨 뜻일까요? 봐, 찰리. 봐라, 찰리야. 말이죠. 호텔의 모든 것, 모든 것이 얼음으로 만들어져 있다. 만들어져 있다. 탁자들, 의자들. 그리고 침대들. 오케이, 그래서 얼음 호텔입니다. 얼음 호텔. 얼음 호텔이라서 안에 있는 모든 가구가 얼음으로 되어 있다는 얘기를 하고 있습니다. 됐습니까? 네. 오케이, 그러면 여기에 얼음이란 대답 듣고 싶으면 뭐라고? 얘는 이제 다른 건 없다 치고요. 묻고 답하기 하기 위해서 얘도 없고 그 다음에 얘도 없다 치고요. 더 어려워졌다. 오케이, 그래서 얼음이란 대답 듣고 싶어요. 여섯 가지 질문 중에 무엇이죠? 그럼 이 호텔에 있는 모든 것이 무엇으로 만들어져 있니? 라고 묻고 싶다면 What 세 가지 문장의 종류 중에서 비동사. 그렇죠. 그러면 what is everything and this hotel is made of. 오케이. 이 호텔에 있는 모든 것이 무엇으로 만들어져 있니? What is everything in this hotel made of? What is everything in this hotel made of? 잠깐만요. What is everything in this? 얘가 what 되고 얘가 앞으로 갔네요. 네. 됐습니까? 네. 오케이. 그래서 이 호텔에 있는 모든 것이 무엇으로 만들어져 있니? What is everything is in this hotel made of? What is everything in this hotel made of? 뭐라고요? What is everything in this hotel made of? 그러니까 오케이. 그래서 봐라 찰리야. Look, Charlie. 오케이. 이 호텔에 있는 모든 것. Everything in this hotel. 이 만들어져 있다. Is made of ice. 오케이. 탁자들. Tables. 의자들. Chair. 그리고 침대들. And bed. 오케이. 그래서 뭐라고요? Look, Charlie. Everything in this hotel is made of ice. 탁자들. Tables, chairs, and beds. 오케이. Ice beds. We are going to be too cool. We are going to be too cold. 뜻은 얼음 침대. 그렇죠. 얼음 침대라고. 얼음 침대들. 얘는 들은 할 필요 없어요. 한국 사람들은 굳이 안 하니까. 우리는 추울 것
갔다? 투의 뜻이 빠졌는데? 네? 투 콜드가 뭐였어요? 단어 할 때? 투 콜드 추울 것이다 아 너무 추울 것이다 헤이 얼음 침대라고? Ice bath. 우린 너무 추울 것 같아. We are going to be too cool. 여기에 보면 뭐가 있습니까? 이게 뭐예요 이거? Be going to잖아요. 네. Be going to 뒤에 be too cold는 무슨 뜻이에요? Too cold는 뭐예요? 매우 추울 것이다. 매우 추운. 너무 추운이었죠. 아, 너무 추운. 무슨 시예요? 어떤 시. 어떤 시 앞에 뭐 있어요? 비, 아, 어떤 시 앞에 비동사가 있어서 하다시요. Be too cold는 무슨 뜻이에요? 어, 추울, 너무 추울 것이다. 너무 춥다. 다. Be going to 뒤에 무슨 시 왔어요? 비동. 하다시 왔죠 하다시 얘가 무슨 뜻이라고요? 아 너무 추울 것 아 너무 춥다 그러면 무슨 시 덩어리예요? 하다시 너무 춥다라며 네 하다시죠 be going to 뒤에 하다시 가면 뭐뭐 할 것이다지 뭐 어디로 가는 네. 중이다가 아니라 했죠 네 오케이 the ice bath 오케이 그래서 얼음 침대들 ice bath 우린 너무 추울 거야 We are to we are going to to the to to cool. Okay, be going to 뒤에 뭐가 와야 된다 했어요. 그 going to be too cool. Cold. Cold. 술이 아니고요. Cold. 예, 뭐라고요? I said, we are going to be too cold. You're going to be too cold. 뭐라고요? I said, we are going to be Too cold. We are going to be too cold. Okay. 잘했고요. 그래서 Don't worry. We'll sleep and very warm sleeping bath. 예, 다시 읽어보세요. Sleepy. Sleepy라고? 이거 어디야 sleepy야? sleepy는 이게 sleepy지. Sleep? Sleep이다. Sleep. 슬립의 뜻이 뭐예요? 피곤한 피곤한이에요? 피곤한은 tired고요 잠옴? 아니 단어 할 때 다 했던 건데 뭐 단어 새로 할까요? 이전 과정으로 다시 돌아갈까요? 아니요 그래야 될 것 같은데 슬립 잠자답니다 슬리피 졸린이고요 무슨 시예요, 슬립은? 하다시죠? 네. 다시 읽어보세요. 슬립이 아니고요. Don't worry, we'll sleep in very warm sleeping bag. 왜는 또 왜 안 읽어요? Don't worry. Don't worry. We'll sleep. We'll sleep. In very warm sleeping bags. In very warm sleeping bag. 다시 읽어보세요. Don't worry, we'll sleep in very warm sleeping bags. Bags. 오케이, 그래서 무슨 뜻이에요? 걱정 마. 우리는 잘 것이다. 매우 따뜻한
신랑들 속에서. 네가 걱정 마. Don't worry. Don't worry. 우린 잘 거야. We'll sleep. 매우 따뜻한 침낭들 속에서. In very very warm sleeping bags. 오케이. 그래서 오케이. 그래서 매우 in very warm sleeping bags가 이런 뜻이니까 여섯 가지 질문 중에서 뭐예요? 어디? 그래서 우리는 어디서 살 거예요? 라고 물어볼까요? Where we'll sleep? Where we 우린 잘 것이다. We'll sleep. We will sleep. 세 가지 문장의 종류 중에서 뭐예요? 하다시. Will이 뭐해 줄임말인데? Will이 where? Will의 뜻이 뭐예요? 에? Will의 뜻이 뭐예요? 할 것이다. Will하고 can하고 should하고 다 무슨 시예요? 양념시. 그래, 그래서 양념이 앞으로 가잖아. Will sleep이 아니고 will we sleep 해야 될 거 아니에요? 얘가 묻는 거 이렇게 하면 물음표 붙일 수 있는 거. 넌 또 해야 돼? 넌 수용할 수 있다? I can swim. You can swim. 넌 수영할 수 있니? Can you swim? 어? 양념씨잖아, 양념씨. 누가? 네. 너는 뭐 한다? 수영할 수 있다. 묻고 싶으니까 얘가 앞으로 가면 Can you? 하면 묻는 거야, 될 거고. 우리는 잘 것이다. 우린 잘 것이다. We'll sleep. We will sleep. 우리가 잘 거니? Will we sleep? 우리가 어디서 잘 거예요? Where will we sleep? 양념씨입니다, 양념씨. 네. 우리는 어디서 잘 건가요? Where will we sleep? 오케이. 그래서 걱정하지 마세요. Don't worry. 우린 잘 거야. We'll sleep. 어디서? In very warm sleeping bag. Bags. Hey, 뭐라고요? Don't worry. We'll sleep in very warm sleeping bags. Okay, 좋고요. 계속해서. Then what are we going to do tomorrow? Then. What are we going to do? What are we going to do? Tomorrow. 그래서 이건 또 무슨 뜻이에요? 그러면 우리는 무엇을 할 예정이니? 내일. 그렇죠. 그러면 우리는 내일 뭐 할 예정이니? Then what are we going to do tomorrow? 오케이. 자, 되는 뭐 대신 왔냐? 세 가지 뜻 중에 잘 찾았고요. 만약 우리가 매우 따뜻한 침낭에서 잘 거라면 그렇다면 내일은 뭐 할 거예요? 대신 왔고요. 그러면 얘는 이 표현을 영어로 하면 뭘까요? Then? 방금 했던 if만 붙여주면 됩니다. if의 뜻이 만약 뭐뭐 한다면 이란 뜻입니다. If we will sleep in very warm sleeping bags 가 만약 우리가 매우 따뜻한 침낭에서 살 것이라면 이란 뜻이고 이걸 줄여서 then으로 한 거예요. Then은 뭐 대신 왔다고요? If we will sleep in very warm sleeping bag at what are we going to do
tomorrow. Okay. 그래서 데니 뭐 대신 왔다고요? If we will sleep going. If we will sleep, 다음에 어디에 가고 있는데 going이 뭡니까? If we will sleep. In very warm. Very warm. Sleeping bag. 그렇지. 데니 뭐 대신 왔다고요? If we will sleep in very warm sleeping bag. 오케이, 잘했습니다. 무엇을 우리가 할 예정이니? What are we going to do? 오케이, 그래서 여기에 뭐 보여요? 비동사 be going to죠. 근데 비가 we 때문에 am, is, are 중에 we랑 같이 쓰는 비동사는 뭐예요? 이겁니까? 아니요. 어? we am이야? 아니요. we is야? 아니요. we are잖아. 왜 be going to가 여기 있네. be going to. to의 뜻은? 두의 뜻을 그렇게 많이 했는데 뭘 못합니까? 하다 아닙니까? 모든 하다시의 대장 하다 D 아니에요? 응? 두의 뜻이 하다인 거 몰랐어요? 아! 어 두, 모든 하다시의 두, 대장 아. 두 더스 디드 아, 두, 두. 두. 어? 두 하다잖아 하다 그러니까 비 going to 뒤에 무슨 시와 있어? 하다시 그래서 비 going to의 뜻이 뭐야? 아, 할 예정이다가 되고 두의 뜻이 하다니까 됐습니까? 네. 아. 됐죠? 오케이. 데니 뭐 대신 왔다고요? 아, if we will sleep in very warm sleeping bag. 오케이. 그래서 우리가 무엇을 할 예정입니까? What are we going to do? 되게 많이 쓰이는 표현이야 이거. 네, 계획을 묻는 거야. 됐습니까? 오케이, 그래서 보겠습니다. 그렇다면 then 무엇을 우리가 할 예정인가요? What are we going to do? 내일 tomorrow. Very good. Then, what are we going to do tomorrow? 그랬더니 We'll have a hot breakfast and then go ice skating downstairs. We'll have a hot breakfast and then go ice skating downstairs. 이 문장은 생략된 게 있고요. 이게 뭐야 이거? 여기에 뭐가 생략됐을 것 같아요. 여기에 go가 무슨 시예요? 하다 시죠. 그래서 여기는 이게 생략됐어요. Have 무슨 시예요? Have 하다. We will have. We will go. 됐습니까? 우리는 오케이. 일단 무슨 뜻인지 한번 볼까요? 잠깐만요. 우리... 이제 읽기 연습용 말고 끊어읽기용. 우리는 가질 거다. 것이다. 따뜻한 뭐 따뜻한 해도 상관없고요. 아침 식사를 그리고 그러면
이번에는 그러면이 아니죠. 그러면이 어울립니까? 아니요. 그런 아 그, 그리고 그 다음에 어 우리는 아이스 아 얼음 스케이트 얼음 스케이팅을 타러 갈 거다. 보시다 아래층에서. 오케이. 근데 이거 좀 어색하죠. 물론 해부가 가지다라는 뜻도 있지만 여기서는 가지다라는 뜻 말고 다른 뜻으로 쓰인 것 같지 않아요? 아침 식사를 가집니까? 물론 해부가 가지다라는 뜻도 있지만 다른 뜻도 있을 것 같은데 여기서는. 가지다란 뜻만 있는 게 아니고 이렇게 식사의 이름이 오면 식사를 먹다라는 뜻으로 쓰이는 거예요. 우린 먹을 거다. 어, we'll have. We'll have 따뜻한 아침 식사. 어, hot breakfast. 그리고 그렇게 한 다음에 and then 우리는 and 아이스 then. 스케이트 타러 갈 거다. We'll go ice skating. 어디서? Downstairs. 오케이. 세 가지 문장의 종류 중에서 뭐예요? 양념? 양념 시주어. 그러면 이 대답 듣고 싶어? 여섯 가지 질문 중에서. 아, 네. 어. 어떤? 어떤? 그랬더니 따뜻한 아침 식사 그죠? 맞나요? 이것만 궁금했으면 어떤이겠지. 아침 식 따뜻한 아침 식사 언제 어디 누구 무엇 어떻게 왜 중에서 뭡니까? 무엇? 무엇을 먹을 거니? 따뜻한 아침 식사를 먹을 것이다. 그러면 우리는 무엇을 먹을 건가요? 이 부분만 두 개로 엔드로 연결되어 있기 때문에 한 문장과 그리고 두 문장입니다. 그 중에 여기 이 부분만 생각합니다, 지금은. 오케이, 그래서 우리는 무엇을 먹을 건가요? 라고 묻고 싶으면 What will have? 계속해서 지금 얘는 왜 없어진지 난 이해할 수가 아. 없어. Will we? 우리가 무엇을 먹을 건가요? What will we have? What will we have? 우리가 뭘 먹을 거예요? What will we have? What will we have? 그러니까 그 다음에 아래층에서라는 말은 여섯 가지 질문 중에 어디? 어디죠? 그러면 이 부분만 해서 이 대답 듣고 싶으면 우리는 어디에서 아이스 스케이트 탈 거냐? Where? 그래서 뭐라고 하면 되겠다? Where? Where will we go ice skating? 그렇지. 오, 똑똑한데요. 됐습니까? 우리는 뭘 먹을 거예요? What will we have? What will we have? 우리 어디서 아이스 스케이팅 타러 갈 거예요? Where will we go ice skating? 됐습니까? 오케이, 그래서 A hot breakfast 라는 대답 듣고 싶어서 뭐라고 물어봤고 What will we have? What will we have? 그 다음에 이 부분 다 없다 치고 여기에 go 앞에 뭐가 생겼다고요? Will We will We will 그래서 downstairs 라는 대답 듣고 싶어서 뭐라고 물어봤어요? Where will we go ice skating? Where will we go ice skating? 오케이. 그래서 우리는 will, 먹을 거야. We'll have 무엇을? Hot breakfast. 그리고 그런 다음. And then. 오케이. 여기에 뭐가 생긴다고요? We'll. 우리는 아이스 스케이트 타러 갈 거야. Go ice skating downstairs. 오케이. 훌륭합니다. 되고요. 계속해서 다음 문장. Wow, sounds like fun. Okay, wow, sounds like fun. 여기에는 it이 생겼습니다. 그래서 얘는 하다시인데 뭐가 들어 있는 거냐? Does가 들어서 s가 b 나온 거예요. He, she, it이 누가 다다리. 그것은 재미있게 들린다라는 뜻입니다. Wow, 그거 재밌겠다. 그거 재밌게 들린다. Wow, it sounds like fun. 선생님. 예. Sound 아 아니구나. 그리고 여기엔 like가 좋아하다가 될 수가 없어요.
여기에 네. 하다시 자리에 있기 때문에 얘는 하다시가 아니고요. like는 하다시로서는 좋아하다라는 뜻도 있지만 뭐뭐처럼이라는 뜻으로 여기서 쓰였고요. 뭐 재미있을 것처럼 들린다. 어? 와, 그거 재미있을 것처럼 들려요. 재미있을 것 같아요. 와우, 사운드. 와우, 사운드 like fun. 그렇지. 여기에 사운드가 아니고 사운드인 이유. 더즈 들어 있다고 했죠. Sounds like fun. Sounds like fun. Sound. 되게 많이 쓰이는 표현이에요. 재미있을 것 같아요. Sounds like fun. 오케이, 계속해서. In the afternoon, we'll go ice fishing. Okay. In the afternoon. We'll go ice fishing. Okay. 이건 또 무슨 뜻이에요? 오후에는 우리는 아 오후에가 좀 더 낫겠. 오후에 우리는 얼음 낚시를 할 것이다. 하러 갈 것이다. 고가 있으니까 가다라는 의미를 넣어주면 되겠죠. 네. 오케이, 오후에 In the afternoon 우리는 얼음 낚시하러 갈 거야. We'll go ice fishing. We'll go ice fishing. 이거는 여섯 가지 질문 중에서 뭐에 대한 대답이에요? 언제? 언제죠? 그럼 언제 우리는 얼음 낚시하러 갈 거야? How 맞나요? How가 맞겠냐? 언제인데? When? 언제는 when이잖아요. When will we go ice fishing? 오케이, 우리 언제 얼음 낚시하러 갈 거예요? When will we going ice fishing? Going이 거기 어디 있어? 아, go ice fishing. 오케이, 우리 언제 얼음 낚시하러 갈 거예요? When will we go ice fishing? 네. 그러면 이렇게 물어볼까요? 무엇을 할 것이니? 우리는 오후에 뭐 할 거예요? 라고 묻는다면 원리는 똑같죠. When we 다음에 무슨 시? In? Will we 다음에 무슨 시? We will 다음에 무슨 시? 하다시. 그러면 will we 다음에도 하다시 뭐 무엇을 할 것이니? 라고 물었으니까 하다 can입니까? 아, do 우리는 뭐 할 거니? What will we do? 우리가 뭐 할 거예요? What will we do? 오후에 In the afternoon 우리는 오후에 뭐 할 거예요? What will we do in the afternoon? 오케이, 우리는 오후에 뭐 할 거예요? What will we do in the afternoon? In the afternoon. 우리는 오후에 뭐 할 거예요? What will we do in the afternoon? 오케이, 그래서 오후에 In the afternoon 우리는 얼음 낚시하러 갈 거야. I will go ice fishing. 오케이, 잘했습니다. 수고했습니다.